꽃보다 아름다운 산에 매파들의 땅 꽃 파 땅 저들이 맺어준 인연은 절대 끊어지지가 않네 나 개똥이한테 장가 갈라요 댁같이 재수 없는 양반은 또 처음 보네 야 불똥이 거기 안 서! 매파님이 먼저 제 혼사를 받아주셔야 합니다 눈에 보이지도 않는 사랑 타령을 날도로 믿으라는 것이냐 매파님이 틀린 걸 수도 있지 않습니까 이제 이걸 쓸 때가 된 것 같소 뭔가 깨림칙하잖소? 이 혼사 받지 맙시다 찾았습니다 그 아이를 처리해야겠다 이 혼사는 없던 걸로 하겠습니다 우리 수가 그랬을 리 없어 우리 수는 돌아올 거요 안 돌아올 것이다 허니 내가 책임지 마 제가 책임지를 모르고 내가 책임지를 보지 못했다는 거 different 오늘도 별로 안 좋은 증가 감사합니다.